오늘 한번 어몽어스를 해볼 건데요. 제가 어몽어스라고 써놨어요. 빠밤. 하이. 하이. 하이엄. 고고. 고고. 고고싱. 휴. 완료를 해냈어. 자, 첫 번은 가뿐하게. 저 확시가 있어요. 돌아요. 빙글빙글. 부를까요? 무서워. 한 개밖에 없네요. 아껴 누르러. 보라가 밑에서 왔는데, 좀 무서운데요? 전기 뭐죠? 벤트다. 원자로 벤트. 원자로 누구? 흰보도 제외. 확실히 봐줘. 지금 다들 어디야? 지금 벤트 탔어요. 누가? 지금 다들 어디야? 말해. 참고. 다들 어디냐고. 핑 어디 미션? 핑 어디 미션? 아니. 일단 빨흰 번호는 지금 제외. 원자로 벤트. 누가 원자로 한 명 누구냐고. 원자로 한 명 누구냐고. 얘? 얘는 아니면요. 얘 나옵니다. 아니, 원자로 벤트탄. 킥당했나요? 아니네. 원자로 벤트였는데 망했어요. 술잡을 해보겠습니다. 속도가 너무 느려요. 너무 느려요. 높여주세요. 1.5라도. 키르크 왜 이렇게 길어요? 여기 술잡 맞아? 술잡 맞나요 이거? 아니, 그리고 긴급회의 없다고. 어머나, 여기 방장이 말이 좀 안 통하는 분이래요. 시야가 좀 높아요? 시야는 또 왜 이래? 시야 왜 이래? 다행입니다. 이런 곳에서는 술래가 되게 싫은 거예요. 벤트를 타봐요. 보라.
보라랑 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 누구냐고요? 아니 보라랑 누구인 줄 알아야죠. 미션 할게요. 그래도 너무 짜증나네요. 어떻게 보라밖에 없을 수는 없어요. 아시죠? 배선이 왜 이렇게 많지? 아니 연두는 안 하는데요? 밝히지도 않았는데. 밝히지도 않았는데. 밝히지도 않았는데. 해줘요. 대박이다. 여기 나중에 뭐라 말해야겠어. 아니 연두야. 연두야. 벤트 안탕. 벤트 안탕. 헐. 세방장 누구야? 세방장 너무 좋네요. 인포시아 줄이고 줄였네요. 이러면 인포 걸릴. 네, 아깝습니다. 일단 벤트를 타세요. 지금 노랑이랑 또 누구나요? 일단 가까이 가진 않겠습니다. 노랑이랑 노검인가요? 지금 뭐 할 것 같은데 애들이? 노검이네요. 노검. 노검. 술잡. 노검 술래. 제발. 미션 해. 이런 애들 진짜 싫어요. 왜냐하면 이런 애들이 말이 안 통해요. 아니 근데 투표 시간 뭐냐고요? 헐. 미션 하자. 안 돼. 방장이 아까 좀 그랬던 것 같아요. 네, 빨리 미션 하겠습니다. 여기 있나요? 없습니다. 제발 나는 아니어라. 7. 인포 있으셔요? 인포스터 있었어요? 무서워. 아니 신고 왜 하냐고. 아니 신고 왜 해. 벤트는 안 되는데? 벤트는 안 돼. 벤 X 벤 X 사보 X. 일단 킵. 미션 하자. 미션해. 이기자. 연두는 킥해야 될 것 같아. 근데 지금 마지막일 것 같아. 그렇나요? 아닌가요? 꿀꿀이. 둘이 너무 좀 그래요. 네,
다행입니다. 아니 애들이 너무 그런데요. 갈색이는 또 검정을 찍었어요. 나갔어요. 아니 그럼 킬각이잖아요. 내가 쫙 안돼 살려줘. 저는 지금 빨리 여기 이거 해야 돼요. 이거 소리 들리는데. 알겠습니다. 제발 안돼. 4 3 2 1. 오 다행이야. 살려줘 얘들아 살려줘. 노랑이다. 노랑이야. 죽었나? 죽었어. 발사대 있네요. 발사대 빨리 출동. 트롤 때문에. 트롤 때문에. 왜 안 되죠? 나 방장 아니야? 왜 이래? 그거 걸렸어요. SJ 안 해요. 이 여방 좋았는데 좀 방장들이 좀 그랬던 거지. 다시 입장. 다시 왔어. 다시 왔어. 하네요. 뿌리리다. 뿌리링. 뿌리링. 그 유튜버. 여기 술잡. 이게 술잡임. 근데 전 진짜 찐 굴림보님이나 유튜버님들 뵈고 싶어요. 어머나. 프리링. 안녕 프리링. 뭐야? 이거는 아닌가요? 일단요. 백스텝 좀요. 혹시 이거 그건가요? 얘들아 한 가지만 물어볼게. 이거 술잡이야? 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 나. 몰라서. 몰랐음. 킵. 내가 킬할래. 내가 킬할게. 말흥. 아주 불쌍한 프리링. 저희 둘이 서로 한 표씩 받았어요. 프리링 찍고 싶었는데 그럼 좀 너무 나쁘니까. 안돼! 내 킬이었어! 다시 들어가야겠어. 잘못 났습니다. 빠밤. 또다시 입장. 놈들이다. 놈들. 저 나갔다 들어오는 게 그거였어. 민트로 해볼까요? 민트 이미 있네. 그냥 지도만 본다. 코로나 걸린 사람? 이분이 방장이지. 근데 왜 프리링 킥했죠? 술잡임.
줄잡임. 응. 이거 왜 킥됐죠? 킥당했죠? 안 돼! 왜 나 킥했지? 내가 뭐 잘못했나? 나 15분밖에 안 했어요. 안녕하세요. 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 어제 깔 제발 임포스터의 힘을 하고 싶었지만 어머나 데이터 일단 먼저 해야 돼요. 이런 거 하면 왜 소리가 안 나지? 죽었다. 역시 때렸습니다. 예. 주다 빠따. 미션을 해보도록 하겠습니다. 너무 그런데요? 나갈래요. 아닌가? 혹시 죽을까요? 내 시체 안 보여요? 왜 내 시체 지나가지? 주벤. 잡히면 좋겠는데 왜 제 시체가 발견이 안 되는? 허, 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 허. 좋아시오. 갈 확시예요. 확시 상대로 갔네요. 그럼 나가겠습니다. 저는 풀방을 되게 좋아해요. 안녕. 밝은 아이군요. 어제 깔았어요. 깔았어요. 어제 깔았어. 이거 마피아 게임. 맞지요? 네. 크론입니다. 또다시 크론. 쟤는 잼민이 절대 아닙니다. 컨셉 중입니다. 배선이군요. 저런 애들이 지금 흰 줄을 좀 주시해보도록 하겠습니다. 검정이도 좀 그렇고요. 전기 실수능인데 의무 2명, 전기 2명이거든요. 전기 죽었어요. 하부 아닌지. 통로인 듯? 아니구나. 왜 전기실 왜 이렇게 안 하지? 흰 뭐죠? 아니군요. 잘못 봤어요. 아파. 파 인포 같은데? 그쵸? 근데 CC 봤으면 좋았는데. 내 시체자.
답답해서 안돼 벌써 시작이다 안돼 안돼 제가 몇 판 연속 크로원이죠? 핵이다 핵 오 칼확시 칼확시고요 일단 가는 확시고요 여기는 확시가 안 보이는 방입니다 그 형문에 하나 얻었고요 이 정도면 경큰데? 이 정도면 경크 이 정도면 경크가 자 소신투표 갈확시 게이지창 이거 칼나 따라가 제 생각엔 이거 노 같아요 얘일까요? 그러면 초인데요? 네 그럼 초입니다 잡아보면 어쩌죠? 지금 사부 올릴 것 같아 역시 초록 맞았죠 예. 아니 근데 핵 뭐냐고요 핵 있었는데 먹었어 한판 비비디 바비디 오 마술을 불렸더니 임포스터가 됐어요 일단은 비비비 비리비비 찰칵 비리비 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 비리비비 뿅 됐어요 나 확히 봤죠? 왜 이렇게 안 고치지? 애들 저거 좋은데 나 확실히 봤지? 혹시 핑크가 저 의심할 수도 있어요 그거 됐다고 자, 일단 그럼 핑크를 죽여볼까요? 근데 야 니들 뭐하냐? 근데 의심받을 것 같다 와밤 보라를 좀 쫓아다녀 볼게 헤어지자 보지마 제 핑크 뮤린이에요 경크 핑크 인포가 리포터 빠름 진짜 진짜
어이없네. 오, 보라색. 아, 핑이 시체 시체 위에 있더라고. 내가 오니까 신고함. 왜 멈췄어? 왜 멈췄어? 흰킥하면 이긴데요? 더블킬. 더블킬 하자. 크크뿌리 닝 키키슐. 더블킬 하자. 흰킥. 제발 흰킥. 다 해볼게. 이걸 산다고요? 아, 노랑이 누구죠? 제가 신고를 해볼게요. 정치질로 잊어볼게요. 내가 인포야. 굳이 이모 누르겠니? 핑고 핑고고고 응. 리포 안 누름. 아, 흰은 킥 좀. 흰은 킥. 오, 됐다. 몇 남았죠? 아, 빨리 핑이라고. 핑 이게 같은데. 하겠다고. 지겠네. 오, 과연 결과는 이겼습니다. 아, 이긴 건 아니고요. 일단 후아 임포스터가 아니죠? 애들 당황할걸요? 아, 지금 하면 안 돼. 지금부터 중요한데 진짜. 근데 지금 제가 나가버렸어요, 실수로. 코로나를 극복합시다. 말은 좋았습니다. 네, 방금 판이 되게 아슬아슬했어요. 시간 한 번 와하는
야하. 야하. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 깨록. 크로원. 임포스터가 2명 남습니다. 일단 연두는 뭔가 인포 같아요. 주황은 확시고요. 주황이 확시입니다. 주황이 확시고요. 아까 연두죠? 준호 확시입니다. 연두? 아! 연두 벤트인 듯. 네! 연민. 연두 같아요. 어? 어? 아이고 그거 봤어야 됐는데 아까 핑크가 뭐 좀 확인해야 돼. 저는 솔직히 말해서 난 솔직히 연두 같음 이렇게 말해줘요. 왜냐하면 그 아까 연두가 벤트를 탔을 수도 있어요. 연두 벤트 같기도. 일단 얘는 아닌 것 같아요. 노란색. 왜냐하면 열심히 하고 있어요. 아 근데 잠시만요. 너무 지겨운 얘는 지금 투표는 킵 같아요. 지금 일단 노랑이가 죽으면 민트 맞습니다. 녹음 중에 한 명이 죽으면 민트입니다. 기억해주세요. 그리고 저 뭐 좀 확인해야 돼요. 빨리빨리. 아까 핑크가 주황이가 했고 늦게 갔어요. 언제 거인지를 모르겠네. 아 노랑 뭐야? 님 동선 중. 흰년이 12시 시작. 인고 시체 지도실 시체 지도 센서에 흰 연이 뜻 쪽에 흰 가루구용 민검인가? 겁니다.
강민이 은근슬쩍 네 감춰놓습니다. 은근슬쩍 흰 뭔다? 흰이 이렇게 할게요. 믿는 사람들이 많은데 왜 흰이 망했다. 죄송합니다. 꾸벅 죄송합니다. 진짜 죄송합니다. 역시 원자로고요. 역시나. 노랑이었어요? 나가겠습니다. 그리고 이걸 바꿔요. 끼로. 끼요. 다시 들어가요. 안 돼. 되게 힘들어요. 이거 막판입니다. 막판. 왜냐하면 너무 힘들거든요. 막판입니다. 막판입니다. 작은 레모니에서 이 영상 확인하세요. 확인해줘. 타자. 뚜루원. 미션 안 할게요. 주연 밑으로 내려갔죠? 파랑이는 뭔가 좀 냄새가 납니다. 따다단 딴딴딴 따다단 딴딴 따다단 딴. 벌써? 주연 아니었어요? 자, 경크 연도. 네, 경크입니다. 연도. 경크. 지금 누구 나가는데 샤인머스켓 나갔습니다. 자, 이제 가죠. 연마자. 왠지 안 돼. 약간 좀 수상스러운 얘 아닌 것 같은데. 얘 맞아요? 연두는 맞는데. 그럼 뭐죠? 그럼 얘 안 묻는데? 갈파. 검정 뭐 하세요? 미안. 쏘리. 연주가 지각을 뭐 하세요? 이 유튜브에 나올 거예요. 근데 왠지 파랑한테서 냄새가 나요. 흰색이 똑같다고 안 했어요? 근데 왜 흰색이 절 찍었을까요? 흰 L스택입니다. 저는 일단 갈은 아닌 것 같아요. 뭔가 갈파 같이 갔고요. 갈파 같이 갔고 빨쓰레기? 혹시 아나요?
뭐야? 왜 안 돼? 확지가 보일까요? 과연? 파가 가지고 있어. 삐거덕, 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 삐거덕. 만약에 인포가 바보가 아닌 이상 저를 죽일 이유가 없어요. 흰 방금 본 것 같은데? 그쵸? 흰민. 민빨, 뭐 하시나요? 검력이 있고요. 뭐가 미신이 왜 이렇게 많죠? 근데 애들이 지금 검정이가 지금 저기 누구죠? 왠지 벤트 탈 것 같은데. 의무 확인합니다. 갈색이었고요. 갈색 컷. 인포. 뭐죠? 빨강이가 지도였는데 빨강 같은 쪽에 있을 거거든요. 흰색이 죽었어요. 무기고? 무기고면 무기고면 갈 같기도 해요. 왜냐면 갈색이 지금 보시면 갈색이가 거고 좀 깊합니다. 다리 많거든요. 파란색은 또 민트를 찍었어요. 민트도 파랑이라고 했구나. 파 아니면 나 죽여. 근데 진짜 파 같긴 해요. 민트 죽으면 이제부터 파입니다. 명심해주세요. 그리고 검 죽으면 가립니다. 검 죽으면 가리고 민 죽으면 파예요. 왜냐면 자기 모르는 애들을, 물론 바보가 아닌 이상 자기를 모르는 애들을 죽일 리가 없어요. 근데 빨강이 좀 무섭네요. 되게 무서워요. 저 지금 보디가드야. 빨강아, 너 왜 나한테 쫓아? 너 왜? 민트. 지금 파란색 혼자만 따돌렸을까요? 무서워. 살려줘. 지금 파란색. 그쵸? 시체 어디 있을까요? 먼저 알아내요? 왠지 썩은 시체일 것 같아요. 원자로 시체인가요? 네, 파 맞습니다. 아니네요. 나 CC 좀 볼게. 빨강 보디가드야. 민트 들어감. 민트 다운. 파랑 뭐해? 파 뭐냐? 경크파. 경크파. 아니, 대놓고 죽이네? CC에서 파랑이 약간 썰리는 거 보였어요. 그 시체가 높아지더라고. 그럼 썰음. 그러니까 파 맞아요. 파예요. 제발 파랑 고고고. 파랑이라고 할 수 있겠습니다. 자기만 이제요. 왜냐하면 파일 수밖에 없어요. 아까 안 몰았어요. 혼자서. 그래서 파 맞습니다. 이거 얘 아닌데. 얘들아. 왜 나 킥이죠? 왜 나 킥이야? 말하려고 했는데.
막판 다시 해야 될 듯. 막판 다시 해보겠습니다. 막판입니다. 유튜브 작은 레몬이 이거 하는 거 올라갈 거야. 크라운입니다. 네, 근데 막판인데 제발 죽지 않았으면 좋겠습니다. 일단 동선 노흰 밑이고요. 네, 흰색이 약간 수상하고요. 벌써 죽이지는 않았겠죠? 네, 인포가 상식이 있죠? 아! 죽을 듯이 들려오네요. 응? 굉장히 무섭네요. 노건 왼쪽 동선 탔고요. 여기 바글바글하네요. 혹시 지도 보는 애들 특징이 인포잖아요. 초록색? 아, 검도도 확인해야 되는데 지금 저 CC가 개 같은데. 뭐야, 혼자 하고 있어? 흰 확시네요. 흰 확시입니다. 지금 어딘데요? 경크 검 나갔어요. 검 그럼 킵 퍼플 사면타? 아니 근데 얘네도 침플인 것 같은데. 빨파 침플 침플 역겨웁니다. 역겨워. 인포였으면 죽였을 것 같아요. 흰 확실한 시민. 유튜브에 작은 레몬이 치면 유튜브에 작은 레몬 치면 이 영상이 나올 거예요. 그것은 바로 제가 48분 동안 했어요. 보통 2시간 해요. 네? 뭐라고요? 그러면 뭐죠? 근데 이게 좀 빠르네요. 뭐 같은데? 민 같은데? 민 혹시 자직인가요? 검이 아니라고? 확인했어야 되는데. 빨강이. 이모. 헐디귿. 헐덜덜. 그래? 아니야. 쪼고. 근데 어떻게 했죠? 이게 다른. 얘 진짜 핵인가 봐요. 민트 같은데? 민트 같아요. 저는. 왜냐하면 이게 자작할 수도 있어요. 약간 우리가 느리게 갔어요. 핵쟁이네요. 민트임. 민트라니까요. 파예요? 그럼 파 간다. 그럼 파 갈게. 흰 확신데? 흰 확시.
흰 확실하고 하고 하고 파 찍어. 파보인 듯? 파보 같아요. 파보인 듯. 파보인 듯. 파보인 듯. 너무 답답해서 나가고 싶습니다. 졌어요. 아, 네, 실수로 제가 킥을 해서 졌습니다. 짝, 짝. 자, 이것으로 오늘 영상 마치겠습니다. 안녕! 꼭 졌어요. 안녕히 계세요, 꾸벅.